금강산 화엄사 성인대는 북설악 최고의 전망대로 짧은 산행으로 울산바위와 동해를 한눈에 담는 가성비 최고의 명품 산행지입니다. 천년고찰 화엄사를 지나 바위 능선에 오르면 눈앞에 거대한 병풍처럼 펼쳐지는 울산바위와 푸른 동해, 미시령 고개가 한 폭의 그림처럼 다가옵니다. 전날 눈이 많이 와서 풍광이 최고였습니다. 잊지 못할 자연의 감동을 느껴보세요. 자연을 즐기듯 흔적을 남기지 말아요. 아름다운 우리들의 산을 아끼고 사랑합시다.